สวัสดีค่ะท่านผู้ชม มื้อนี้ก็มาพ้อกับผักกาคือเก่าเนาะค่ะ ทางช่องผักกาพาแซ่บ สำหรับมื้อนี้ก็สิพาท่านผู้ชมกินยำรวมมิตรเนาะค่ะ เครื่องแน่นๆ ยำใส่ลูกชิ้นเนาะค่ะ ปูอัด ฮอทดอก แล้วก็แหนมหมูเนาะค่ะ มาค่ะ จวดๆ นำกัน มื้อนี้ผักกาลืมนะคะ ลืมเปิดไมค์ ก็จะเป็นหนังใบ้เนาะ เดี๋ยวให้ท่านผู้ชมเบิ่งไปเรื่อยๆ แล้วกัน ฟังเสียงประกอบเอาเด้อค่ะ เพราะว่าผักกาก็เพิ่งพากย์ครั้งแรก พากย์บ่เก่งเนาะ อันนี้ฮอทดอกนุ่มๆ แซ่บคักค่ะ ปูอัดเนาะค่ะ เข้ากันกับน้ำยำ เปรี้ยวๆ หวานๆ เนาะค่ะ สำหรับยำมื้อนี้ก็แซ่บสมกับที่คิดอยากเนาะค่ะ ช่วงบ่ายอากาศร้อนๆ ได้ยำรวมมิตรเข้าไปนี่ ถูกใจคักค่ะ ช่วงนี้ก็เป็นมื้อหยุดยาวเนาะ บ่ฮู้ว่าท่านผู้ชมไปเที่ยวไสกันแหน่ สำหรับผักกาบ่ได้ไปไสเนาะค่ะ อยู่บ้าน เฝ้าบ้าน ย้านบ้านเสีย อากาศมันร้อนนะคะ บ่อยากไปไส ถือโอกาสพักผ่อนเนาะค่ะ ช่วงนี้งานน้อย สำหรับเมนูนี้จวดจาดคักเนาะค่ะ ทั้งเปรี้ยวแล้วก็ทั้งเผ็ด ท่านผู้ชมท่านใดที่ออกนอกบ้านไปเที่ยว อยากหาอิหยังกินแก้เมื่อยเนาะค่ะ ลองจัดเมนูนี้เบิ่ง ยำรวมมิตร แซ่บนัวถึงใจค่ะ เมนูนี้ทั้งเปรี้ยวทั้งเผ็ดเนาะค่ะ กินไปแล้วก็จิบน้ำไปเรื่อยๆ เนาะ สำหรับคนที่ชื่นชอบฮอทดอกนุ่มๆ เนาะค่ะ ลองหามาใส่ฮอทดอกลูกชิ้น โดยเฉพาะปูอัดเนาะค่ะ นุ่มๆ กรึบๆ เข้ากันกับน้ำยำค่ะ อร่อยค่ะ สำหรับคลิปนี้ก็เป็นคลิปที่ประทับใจผกาอีกคลิปหนึ่งเนาะค่ะ แซ่บถูกใจสมกับที่คิดอยาก นอกจากจะกินยำรวมมิตร แล้วก็กินส้มตำวนไปเนาะค่ะ ท่านผู้ชมท่านใดเบื่อก็ขอโทษขออภัยเด้อค่ะ ถ้าอยากให้ผกากินหยังก็ลองเม้นเข้ามาใต้คลิปเนาะค่ะ หรือว่าท่านผู้ชมท่านใดถูกใจคลิปนี้ก็ฝากกดไลค์กดแชร์ให้แหน่เด้อค่ะ เป็นกำลังใจให้คนเฮ็ดคลิปเนาะค่ะเนาะ สำหรับคลิปนี้ผกาก็ขอตัวลาไปแล้วเนาะค่ะ พ้อกันคลิปหน้าเนาะ บ๊ายบายค่ะ